ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫޢު ލިބުމާއެކު އަޅުގަނޑުގެ ހަނދާނަށް އައީ ވަރަށް ކުރީގެ ހިންދީ ލަވައެއްގެ މަތިން. मेरा जूता है जापानी, ये पतलून इंग्लिस्तानी, सरबेला भी रूसी. ނަމަވެސް އެ ހިސާބުން އަޅުގަނޑަށް ލަވަ ހަނދާން ނެތުނު. ނަމަވެސް އެ ލަވަޔާ މެދު އަޅުގަނޑު ފުންކޮށް ވިސްނާލިން އެ ވަގުތު. ވިސްނާލާފަ އަޅުގަނޑު ވެސް ބަލާލާފަ ހިތަށް އެރި އަތުގަ މިއޮތީ ޖަޕާނު ގަޑިއެކޭ. އަޅުގަނޑު ލާން މިހިރީ ތެދެކޭ އިންޑިއާ ފަޓްލޫނެކޭ. ލާން މިހިރީ ނޭނގެ އިޓަލީ ގަމީހެއް ނޫން ކަމެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ކިތަންމެ ވަރަކަށް ބަދަލުވީ ކަމުގައިވިޔަސް، އަޅުގަނޑުމެން ކޮންމެ އެއްޗެއް ކައިބޮއެ ހެދި ކަމުގައިވިޔަސް، އަޅުގަނޑުމެން ކޮންމެ ތާކު ދިރިއުޅުން ކަމުގައިވިޔަސް، އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އަޅުގަނޑުމެންގެ މާދަރީ ބަހެއް ބަދަލެއް ނުވާނެ. އެ މާދަރީ ބަސްދެކެ އަޅުގަނޑުމެން ވާ ލޯބި، އެ މާދަރީ ބަހަށް އަޅުގަނޑުމެން އިސްކަން ދޭނެޔޭ. އެ އިސްކަން އަޅުގަނޑުމެން މާދަރީ ބަހަށް ދޭ ކަމުގައި ވާނަމަ، ދަންނަވާލަންތޯ، އެއީ އަޅުގަނޑުމެންގެ ގައުމީ ލޯބީގެ އެންމެ ފުރިހަމަ ނިޝާން. ގައުމީ ލޯތްބަކީ އެންމެ މަތިވެރި ދަރަޖާގެ ލޯބީގެ އެންމެ ފުރިހަމަ ނިޝާން. މިއަދު އިންސާފު ކުރަން ޖެހިފާ މައުޟޫޢަކީ މާދަރީ ބަހަށް އިސްކަން ދިނުމަކީ އާދެ، ގައުމީ ލޯބީގެ ރަމްޒެކޭ. އާދެ، މާދަރީ ބަހަށް އިސްކަން ދިނުމަކީ ގައުމީ ލޯބީގެ އެންމެ ފުރިހަމަ ރަމްޒަކަށް ވާ ގޮތަކީ އެއީ މާދަރީ ބަހަށް އިސްކަންދޭ ކަމުގަ ވާނަމަ، އަމިއްލަވަންތަކަން ދިރުވާ އާލާކުރެވޭތީ. ބެނެޑިކްޓް އޭނާގެ ފޮތްކަމުގައިވާ އިމޭޖިން ނޭޝަންސްގަ ސިފަކުރައްވާފަ ވަނީ، ގައުމެއްގެ ރައްޔިތުން އެއްބަހަކުން ވާހަކަ ދައްކާ، އެމީހުންގެ މާދަރީ ބަހަށް އަހައްމިޔަތުކަން ދޭ ކަމުގަ ވާނަމަ، އެމީހުންނަށް ފަސްގަނޑަކަށް ނިސްބަތްވާކަމުގެ އިޙްސާސް ކުރެވޭނެ. އެބައިމީހުންނަށް އަމިއްލަވަންތަކަމުގެ ރަމްޒެއް، އަމިއްލަވަންތަކަމުގެ އިޙްސާސް ކުރެވޭނެ. ދަންނަވަންތޯ، މީ އަޅުގަނޑުމެންނަށް ދުނިޔެއިން ވެސް ދައްކާ ހަގީގަތް، އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ތާރީހުން ފެންނަން އޮތް މިސާލު. ތިބޭފުޅުން ބައްލަވާ އިސްރާއީލަށް. އިސްރާއީލްގެ ރައްޔިތުން އެމީހުންގެ ހިބްރޫ ބަހުން ވާހަކަ ދައްކަން ފެއްޓި ހިސާބުން އަޅުގަނޑުމެންނަށް ތާރީހުން ފެނިގެންދަނީ އެމީހުންނަށް އަމިއްލަވަންތަކަމުގެ އިޙްސާސް ކުރެވިގެން ދިޔަ މަންޒަރު. ޖަޕާނާ، ފްރާންސާ، ޗައިނާ ފަދަ ގައުމުތަކުން އެމީހުންގެ ގައުމުތަކުގެ ބަހުން އެކަނި ވާހަކަ ދައްކާ، ޙަޟާރަތްތައް ކުރިއަރުވާ، އަމިއްލަ މާދަރީ ބަހުގަ ހިފަހައްޓާ، މާދަރީ ބަހަށް އިސްކަންދިނުމުގެ ނަތީޖާއަކީ ކޮބާތޯ؟ އެ ގައުމުގެ ރައްޔިތުންނަށް އަމިއްލަވަންތަކަމުގެ އިޙްސާސް ކުރެވިގެން ދިޔަ. އެ އަމިއްލަވަންތަކަމުގެ އިޙްސާސް ވެގެން ދިޔައީ ގައުމީ ލޯބި އެމީހުންގެ ހިތްތަކުގަ އުފެދި، އެ ގައުމީ ލޯބީގެ އެންމެ ފުރިހަމަ ރަމްޒަށް އިނގޭތޯ. އެހެން ކަމުން މާދަރީ ބަހަށް އިސްކަން ދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒެއް ކަމަށް މި ދަންނަވާލަނީ. އެ މާދަރީ ބަހަށް އިސްކަން ދޭ ކަމުގަ ވާނަމަ، އަމިއްލަވަންތަކަން ދިރުވާ އާލާ ކުރެވޭނެ. އާދެ، އެމެރިކާގެ ސިޔާސީ ފިލޯސަފަރެއް ކަމުގައިވާ ސްޓީވަން ނޭންސަން ގައުމީ ލޯބި ސިފަކުރައްވާފަ ވަނީ، އާދެ، ބަޔަކު އެމީހެއްގެ އަމިއްލަ ފަސްގަނޑަކަށް ނިސްބަތްވާތީ އުފެދިގެންދާ ފަޚުރުވެރި ޝުޢޫރުތަކަށް. އެމީހެއް އަމިއްލަ ވަޒަނެއްގަ ދިރިއުޅޭތީ، އެ އުޅޭ މީހުންނާއެކު ބިމަކަށް ނިސްބަތްވީތީ އެ އުފެދިގެންދާ އިޙްސާސްތަކަށް. ދަންނަވަންތޯ، މި އިޙްސާސްތައް އުފެދިގެން މިއަދު މާދަރީ ބަހަށް އިސްކަންދިނުމުން އަންނަކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ތާރީހާ ތަރިކަޔަށް ބަލާލި ކަމުގަވެސް، މާފުކުރައްވާ، ތަރިކަޔާ ސަގާފަތަށް ބަލަމާތޯ، މާދަރީ ބަހަށް އިސްކަންދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތަރިކަތަކާ ސަގާފަތްތަކަށް އަޅުގަނޑުމެން އިސްކަންދެވި، އެކަމުން ގައުމީ ލޯބި އުތުރި އެބަ އަރާ. ތިބޭފުޅުން ބައްލަވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް. އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދީފައިވާ އެންމެ މުހިއްމު އެއް ތަރިކަޔަކީ، އާދެ، އަޅުގަނޑުމެންގެ މާދަރީ ބަސް. މި މާދަރީ ބަހުގަވާ އަކުރުތަކުން އަޅުގަނޑުމެން އަޑުތައް އުފައްދާ، އެ އަޑުތަކުން އަޅުގަނޑުމެން ލަފްޒުތައް އުފައްދާ، އެ ލަފްޒުތަކުން ޖުމްލަތައް އުފައްދާ، އެ ޖުމްލަތަކުން ހަނދާންތަކެއް އުފައްދާ، އެ ހަނދާންތަކުން އަޅުގަނޑުމެން މާޒީއެއް ބިނާކޮށްފި. އެ މާޒީއަކީ އަޅުގަނޑުމެންގެ ދިގު ތާރީހު. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިކަމުން ވެސް ސާބިތުވެގެން ދަނީ ކޮން ކަމެއްތޯ؟ އެ މާދަރީ ބަހަށް އަޅުގަނޑުމެން އިސްކަންދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތާރީހެއް އުފެދިގެން އަންނަކަން. އެ ތާރީހާއި ތަރިކަތައް އަޅުގަނޑުމެން މެދު ހިމާޔަތް ކުރާ ކަމަށް، ހިމާޔަތް ކުރެވޭނެ އަޅުގަނޑުމެން ގައުމީ ލޯބީގެ، ހިމާޔަތް ކުރެވޭނެ އަޅުގަނޑުމެންގެ ގައުމީ ލޯތްބާ، މާފުކުރައްވާ. އަޅުގަނޑުމެން އެ މާދަރީ ބަހަށް އަހައްމިޔަތުކަން ދީގެން، އެ ތާރީހާ ތަރިކަ އަޅުގަނޑުމެން މެދު ހިމާޔަތް ކުރެން އޮތީ. އަޅުގަނޑުމެންގެ ކާބަފައިން މާދަރީ ބަސް ތަރިކައެއް ގޮތުގަ ދެއްވި، އެ ތަރިކަ އަޅުގަނޑުމެން އެބަޖެހޭ ދެން އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ފޯރުކުރަން. އެހެން ކަމުން މާދަރީ ބަހަށް އިސްކަންދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒެއް ކަމަށް މި ދަންނަވަނީ. އާދެ، އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް އިސްކަންދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒަކަށް ވާ އަނެއް ސަބަބަކީ އެއީ އަޅުގަނޑުމެންނަށް އެއްބައިވަންތަކަމާ އެކުވެރިކަމުގެ އިޙްސާސް މާދަރީ ބަހުން އުފައްދާދޭތީ. މާދަރީ ބަހަށް އިސްކަންދޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އެކަކު އަނެކަކު މެދުގަ އުފެދިގެން އައިސް، އެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ވެގެންދަނީ ގައުމީ ރޫހާ، ގައުމީ ލޯތްބާ، ގައުމީ ޖޯޝާ. ތިބޭފުޅުން ބައްލަވާ ޕާކިސްތާނަށް. ޕާކިސްތާނުގެ ރަސްމީ ބަހަކީ އުރުދޫ ބަހަށް ހެދި ހިސާބުން ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ ތާރީހީ ފަތްފުށްތަކުން ފެންނަ ގޮތުގަ އެ ހިސާބުން އެ ބަންގާޅު ބަހުން ވާހަކަ ދައްކަމުން ދިޔަ އެތަކެއް ބަޔަކު އެކަމާ ދެކޮޅަށް ނުކުމެ، އެމީހުންގެ މާދަރީ ބަހަށް އިސްކަންދިނުމުގެ ނަތީޖާއަކަށް ވެގެންދޭ، އެއްބައިވަންތަކަމާ އެކުވެރިކަމުގެ ރޫހުގާ ނުކުމެ، އަމިއްލަ މާދަރީ ބަހުގެ ދިފާއުގާ ތެދުވިތަން އަޅުމެންނަށް ފެނިގެންދޭ. ނަތީޖާއަކަށް ވެގެންދޭ، ބަނގްލަދޭޝްގެ މިނިވަންކަމުގެ ފިޔަވަޅު އެޅިގެންދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެންދިޔަ. އެހެންކަމުން މާދަރީ ބަހަށް އިސްކަންދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒެކޭ އަޅުމެން ދަންނަވާލަނީ. އާދެ، މި މައުޟޫޢަށް އިންސާފު ކުރަމުން ދެން އަޅުމެން ބަލާލަމާތޯ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ. ދަންނަވަންތޯ، މާދަރީ ބަހަށް އިސްކަންދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒެކޭ ދަންނަވަންޖެހޭ އަޅުގަނޑު މައިގަނޑު އެންމެ ފަހު ސަބަބަކީ، އެއީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މާދަރީ ބަހުން އުފައްދާދޭ މިންވަރަކަށް އެހެން އެއްވެސް ބަހަކުން ލާހިކެއް ނޫނޭ އިނގޭތޯ، ޙުއްބުލް ވަޠަންގެ މި ލޯބި، މި ގައުމީ ޖޯޝާ ރޫހާ އަސަރު ހިތާ ކުޅެލާ މިންވަރަށް އުފައްދާކަށް. ތިބޭފުޅުން ބައްލަވާ، އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް އިސްކަންދިނުމުގެ ނަތީޖާއަކީ، އެ މާދަރީ ބަހުން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އުފައްދާފާ ޖަޒްބާތްތަކާ އިޙްސާސްތަކާ އަޅުގަނޑުމެން ރިޢާޔަތްކޮށްލަން އެބަޖެހޭ. ތިބޭފުޅުން ބައްލަވާ، ތާރީހީ ފަތްފުށްތަކުގަ ވާ ލިޔެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މާދަރީ ބަހުން ކިޔާދީފަވާ ހުންނަ ގޮތުން އަޅުގަނޑުމެންގެ ހިތާ ނުކުޅެލާތޯ؟ ތިބޭފުޅުން އަޑުއައްސަވާ، ކަމަރުގާ އިތުރު ވަޒަނެއް ނަގާކަށް ނެތޭ، ނަމަ ވިޔަސް އިތުރު ވާނީ މަގޭ ހިންމަތޭ، ހަމަލަ ދޭނޭ ތަނެއް ބުނެދޭށޭ ނިވާ، އެކުވެރިންނޭ ހަވާލޭ ވަޠަން ލޯބިވާއޭ ބުނުމުން އަޅުގަނޑުގެ ހިތާ ތިބޭފުޅުންގެ ހިތާ ކުޅެލީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެން ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ މާދަރީ ބަހަށް ދެމުންދިޔަ އިސްކަމުގެ ސަބަބުން، އެ މާދަރީ ބަހަށް އިސްކަންދިނުމުގެ ނަތީޖާއަކަށް ވެގެންދޭ މި ހިތްތަކުގަ ރަތް ލޭ ހިނގާ ފަދައިން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ގައުމީ ލޯބީގެ ލޭ އުތުރި އެރުން. އެހެން ކަމުން އަޅު މި ދަންނަވާނީ މާދަރީ ބަހަށް އިސްކަންދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒެކޭ. އާދެ، ޝައްކެއް ވެސް ނެތް. އަޅުގަނޑުމެން ކޮންމެ މީހެއް ވެސް ވާހަކަ ދައްކާ އެމީހެއްގެ މާދަރީ ބަހަށް އިސްކަންދިނުމަކީ ގައުމީ ލޯބީގެ ރަމްޒެއް، ނިޝާނެއް، ފަޚުރެއް. ދަންނަވަންތޯ، މި މާދަރީ ބަހަށް އިސްކަންދޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދިރުވާ އާލާވެ، އަޅުގަނޑުމެންގެ ގައުމީ ލޯބީގެ ޝުޢޫރުތަކާ، ގައުމީ ލޯބީގެ ރަމްޒަކަށް ވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ތަރިކަތަކާ ސަގާފަތްތަކަށް ދިރުމެއް އައިސް، އެ ސަގާފަތާ އާދަކާދަތައް ދެން އަންނަ ޖީލުތަކާ ފޯރުވެގެން އެބަދޭ. އެއްބައިވަންތަކަމާ އެކުވެރިކަމުގެ ރޫހު އާލާވެގެން ގޮސް ގައުމީ ލޯބީގެ ރަމްޒަކަށްވޭ. އެހެންކަމުން ނިންމާސް ދަންނަވާނީ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް ދިރުވާ އާލާކޮށް، ދެން އަންނަ ޖީލުތަކަށް ފޯރުކޮށްދޭ ބައެއް ކަމަށް ވާތޯއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.